밤냄새 정현우 향긋한 연기가 온 틈으로 스며들고 따닥 따닥 딱 따닥 딱 따닥 솔잎 태운 온기에 다시금 단잠에 빠져든다 왕 소리 내며 가마솥 뚜껑이 반쯤 열릴 때 밥 짓는 구수한 내음에 눈이 번쩍 뜨인다 보리밥 위에 하얀 쌀밥은 아버지 밥 덜렁감자 하나는 누나밥 누룽지는 내 밥 물 부어 긁어 담은 바가지는 엄마 밥 밥상 위에 커다란 양푼엔 파란 배추 김치 한 폭이 그 위에 살포시 앉은 살얼음 구수한 밤냄새가 그리움의 그리움으로 유난히 가슴속에 스미는 오늘 그리움의 그리움 그리움의 그리움 그리움의 그리움